హలో గైస్, గుడ్ ఆఫ్టర్నూన్. వెల్కమ్ టు కౌశిక కృష్ణ వ్లాగ్స్. ఈరోజు అయితే మనం ఈవినింగ్ స్నాక్ రెసిపీ ఒకటి ఎలా తయారు చేయాలో చూద్దామండి. అదేంటంటే egg65. దీనికి ముందుగా నేను ఒక 3 eggs బాయిల్ చేసి పెట్టుకున్నాను. బాయిల్ చేసుకున్న తర్వాత అవి కట్ చేసుకొని లోపల ఉండే ఎల్లో తీసేసుకోవాలండి. ఇప్పుడు ఈ వైట్ ఎగ్ని మనం వీలైనంత చిన్న చిన్న పీసెస్లా కట్ చేసుకోవాలి. చిన్న చిన్న పీసెస్ కట్ చేసుకుంటే మనకి ఈ egg65 అనేది చూసేదానికి బాగుంటుంది, ఇంకా తినేదానికి కూడా చాలా బాగుంటుంది. చూడండి, నేనైతే చిన్న చిన్న స్లైసెస్లా కట్ చేసుకుంటున్నాను. ఇవి కట్ చేయడానికి అయితే కొద్దిగా టైం పడుతుంది, ఎందుకంటే చిన్న చిన్న పీసెస్లా చేసుకోవాలి కదా. సో ఇలా అంతా ఎగ్నంతా మనం చిన్న చిన్న పీసెస్లా కట్ చేసేసుకోవాలి. ఇలాంటి ఎగ్ స్నాక్ రెసిపీస్ని మనం పిల్లలకి కనిపెడితే వాళ్ళకి స్ట్రెంగ్త్గా ఉంటుంది, ఇంకా హెల్తీ కూడా. కాబట్టి ఇలాంటి స్నాక్స్ ఎప్పుడప్పుడు చేసుకుంటే బాగుంటుంది. ఇలా కట్ చేసి పెట్టుకున్న ఎగ్ వైట్ని అంతా ఒక బౌల్లోకి తీసేసుకోవాలండి. బౌల్లోకి తీసుకున్న తర్వాత ఇందులోకి నేను ఒక 2 గ్రీన్ చిల్లీ స్లైసెస్ యాడ్ చేసుకున్నాను. తర్వాత ఒక 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేశాను. తర్వాత సరిపడా సాల్ట్ యాడ్ చేసుకోవాలి. తర్వాత సరిపడా కారం కూడా నేనైతే ఒక 1 స్పూన్ యాడ్ చేసుకున్నాను. రెడ్ చిల్లీ పౌడర్ యాడ్ చేసుకున్న తర్వాత ఇందులోకి బేసన్ అండి, శనగపిండి అంటారు కదా, శనగపిండి 1 కప్ యాడ్ చేసుకున్నాను. యాడ్ చేసుకున్న తర్వాత ఇంకా ఒక 1/2 స్పూన్ గరం మసాలా యాడ్ చేసుకోవాలండి. తర్వాత ఒక ఎగ్ని మనం బీట్ చేసుకొని పక్కన పెట్టుకోవాలి. బీట్ చేసి పక్కన పెట్టుకున్న తర్వాత ఈ పౌడర్స్ అన్నీ ఒకసారి అంతా బాగా మిక్స్ చేసుకోవాలండి, ఎగ్కి బాగా పట్టేలాగా. ఇలా అంతా మిక్స్ చేసుకున్న తర్వాత మనం ఇందులోకి ఈ బీట్ చేసి పెట్టుకున్న ఎగ్ని కొద్దిగా యాడ్ చేసుకుంటూ అంతా కొద్దిగా ఒక కన్సిస్టెన్సీ వచ్చేంత వరకు బాగా మిక్స్ చేసుకోవాలి. ఈ ఎగ్ని అయితే మొత్తం ఒకేసారి యాడ్ చేసుకోకండి, మనకి కొద్దిగా సరిపోతుంది ఎగ్ అయితే. దీనికి నేనైతే 3 eggs తీసుకున్నాను కాబట్టి 1 egg సరిపోయింది. మీరు క్వాంటిటీని బట్టి అడ్జస్ట్ చేసుకోండి. ఇలా అంతా బాగా ఈ పౌడర్ని ఎగ్స్కి పట్టేంత వరకు బాగా మిక్స్ చేసుకోవాలండి. ఎగ్ని మొత్తం యాడ్ చేసేసుకొని మనకి కావాల్సిన కన్సిస్టెన్సీ వచ్చేంత వరకు మిక్స్ చేసుకోవాలి. చూడండి, ఇలా అంతా బాగా మిక్స్ చేసుకున్న తర్వాత ఎటువంటి లంప్స్ అయితే ఉండకూడదండి, మనకి పౌడర్ అంతా బాగా కలిసిపోవాలి. ఇలా నీట్గా ఒక కన్సిస్టెన్సీ వచ్చేస్తుంది. మనకి వచ్చిన తర్వాత దీన్ని పక్కన పెట్టుకొని మనం స్టవ్ ఆన్ చేసుకొని ఒక కడాయి పెట్టుకోవాలండి. కడాయి హీట్ అయిన తర్వాత ఇందులోకి నేను సరిపడా ఆయిల్ యాడ్ చేసుకుంటున్నాను. డీప్ ఫ్రైకి సరిపడా ఆయిల్ అయితే యాడ్ చేసుకోవాలండి. ఆయిల్ అంతా మనకి బాగా హీట్ అవ్వాలి. హీట్ అయిన తర్వాత మనం ముందుగా కలిపి పెట్టుకున్న ఈ ఎగ్ని చిన్న చిన్న పీసెస్ లాగా యాడ్ చేసుకోవాలి. మనకి పర్ఫెక్ట్ షేప్ అంటూ ఏం అవసరం లేదు, మీకు వీలైన షేప్లో అయితే యాడ్ చేసేసుకోండి. మనం ఆయిల్ అనేది బాగా హీట్ అయిన తర్వాత ఇవి యాడ్ చేసుకోవాలండి, అప్పుడే మనకి బాగా క్రిస్పీగా వస్తుంది ఎగ్ అనేది. చూడండి, ఇలా అంతా బాగా ఫ్రై చేసుకోవాలండి. మరీ హై ఫ్లేమ్లో అయితే పెట్టొద్దు, లోపల మనకి బాయిల్ అవ్వదు. సో మీడియం ఫ్లేమ్లో పెట్టుకోవాలి. చూడండి, ఇవన్నీ బాగా ఫ్రై అయ్యాయి అనుకున్నప్పుడు మనం వాటిని రివర్స్ చేసుకొని ఇంకో సైడ్ కూడా బాగా ఫ్రై అవ్వనివ్వాలండి. ఇవి ఫ్రై అవ్వడానికి మనకు ఒక 2 to 3 minutes వరకు అయితే పడుతుంది, ఎందుకంటే మీడియం ఫ్లేమ్లో పెట్టున్నాం కాబట్టి. చూడండి, ఇలా అంతా బాగా ఫ్రై అయిపోయిన తర్వాత నేను వీటిల్ని ఒక టిష్యూ ఉన్న బౌల్లోకి యాడ్ చేసేసుకుంటున్నాను. ఎక్సెస్ ఆయిల్ అంతా రిమూవ్ చేసేస్తుంది. సో మళ్ళీ ఇదే సేమ్ ప్రాసెస్లో మిగతా ఎగ్ పీసెస్ని కూడా అంతా మనం యాడ్ చేసేసుకొని ముందు చెప్పినట్లుగానే వీటిని కూడా మనం బాగా ఫ్రై చేసుకోవాలండి. ఇలా అన్నీ ఫ్రై చేసుకున్న తర్వాత వీటిల్ని కూడా మనం ఒక టిష్యూ ఉన్న బౌల్లోకి యాడ్ చేసేసుకోవాలి. ఇలా అంతా యాడ్ చేసేసుకున్న తర్వాత మళ్ళీ మనం ఒక కడాయి పెట్టుకోవాలండి. దీనికి ఇప్పుడు మనం సాసీనెస్ యాడ్ చేయాలి కాబట్టి మళ్ళీ ఒక కడాయి పెట్టుకోవాలండి. కడాయిలో ఒక 2 to 3 స్పూన్స్ ఆయిల్ అయితే యాడ్ చేసుకోవాలి. ఆయిల్ అనేది మనకి కొద్దిగా బాగా హీట్ అవ్వాలి. హీట్ అయిన తర్వాత నేను ఇందులోకి ఒక పెద్ద సైజ్ ఆనియన్ అయితే చాప్ చేసి పెట్టుకున్నాను. ఆనియన్స్ అంతా యాడ్ చేసేసుకున్నాను. యాడ్ చేసుకున్న తర్వాత కొద్దిగా కర్రీ లీవ్స్ యాడ్ చేసుకోవాలండి. తర్వాత ఒక పచ్చిమిర్చి కూడా మధ్యలోకి కట్ చేసి పెట్టుకున్నది యాడ్ చేసుకున్నాను. ఇవన్నీ యాడ్ చేసుకున్న తర్వాత మనం వీటిల్ని బాగా ఫ్రై చేసుకోవాలండి. కొద్దిగా క్రంచీగా అవుతుంది కదా, ఆ టైం వరకు ఫ్రై చేసుకుంటే సరిపోతుంది. తర్వాత మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న ఈ egg65 పీసెస్ అంతా మనం ఇందులోకి యాడ్ చేసేసుకోవాలి. యాడ్ చేసుకున్న తర్వాత ఒక 2 minutes ఇలానే ఫ్రై చేసుకోవాలండి. వాటిల్ని కూడా ఈ ఆనియన్స్తో పాటు ఇలా అంతా బాగా ఫ్రై చేసేసుకున్న తర్వాత ఇందులోకి నేను స్వీట్ అండ్ స్పైసీ టమాటో కెచప్ని అయితే ఒక 3 to 4 స్పూన్స్ వరకు అయితే యాడ్ చేసుకుంటున్నానండి. ఎందుకంటే మనకి సాసీగా ఇష్టపడే వాళ్ళు
ఈ టమాటో కెచప్ అయితే కొద్దిగా ఎక్కువ యాడ్ చేసుకోండి. నేనైతే ఒక 3-4 స్పూన్స్ అయితే యాడ్ చేసుకున్నాను. ఇలా అంతా యాడ్ చేసుకున్న తర్వాత మనం ఫ్లేమ్‌ని హైలో పెట్టుకొని బాగా ఫ్రై అవ్వనివ్వాలి. అప్పుడే మనకి ఈ ఎగ్ 65కి అంతా మనకి సాసీనెస్ అంతా బాగా పడుతుంది. అప్పుడు మనకి టేస్ట్ కూడా చాలా బాగుంటుంది. ఇలా అంతా బాగా ఫ్రై చేసుకున్న తర్వాత స్టవ్ అనేది ఆఫ్ చేసేసుకోవాలండి. వేడి వేడిగా సర్వ్ చేసుకుంటే మనకి ఎగ్ 65 అయితే సూపర్గా ఉంటుంది. పిల్లలు దీన్ని చాలా బాగా ఇష్టపడతారు. మీరు కూడా తప్పకుండా ఈ రెసిపీని ట్రై చేయండి. ఇదండి ఇవాల్టి మన వీడియో. మీకు ఈ వీడియో నచ్చినట్లయితే తప్పకుండా మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్ గైస్, టేక్ కేర్. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.